ทั่วเถิงชั่วดี สังฆคุณทูลไว้ในชีวิต เพื่อจ้วยปิดปลดทุกข์เป๋นสุขี ด้วยบุญอภิวันท์อัญชลี สวัสดีโดยก๋าลนิรันดร์เทอญ 10 นิ้วกราบแนบใต้ไหว้สา บารมีธรรมในครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ ทุกรูปทุกต๋น ขอความสุขความสวัสดี ในธรรมะแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า จุ่งมีแก่บรรดาสาธุชนท่านผู้ฟังทุกท่าน ตี้ได้มีโอกาสเปิดวิทยุฮับฟังรายก๋านเสียงธรรมก่อนหลับต๋า ตางสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM ความถี่ 104.50 เมกะเฮิรตซ์ วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ เมตต๋าในท่านพระครูสมุห์วิสุวัฒน์ วรกิจโจ ท่านเจ้าอาวาส ท่านผู้อำนวยการวิทยุแห่งนี้ ถวายเวลาหื้ออาตมาภาพ พระมหาประสิทธิ์ ธรรมาภินันโท น้อมนำเอารายก๋านนี้มาอู้เอิ้นเจริญปอน มาเป๋นปฏิภรณ์หื้อบรรดาญาติโยม สาธุชนท่านผู้ฟังตี้อยู่ตางบ้าน ฟังเป๋นอาหารใจ๋กับทุกๆ วัน ทุ่ม 5 นาทีเถิง 2 ทุ่ม โดยประมาณ เว้นไว้แต่ติดศาสนกิจอย่างอื่น ก็อาจจะมีงาน มีรายก๋านอื่นเข้ามาทดแทน วันนี้ปะกั๋นก็เป๋นเมื่อค่ำยามคืนของวันพุธตี้ 8 เดือนมีนาคม พุทธศักราช 2566 เดือน 6 เหนือ แรม 2 ค่ำ เมื่อพร้อมแล้วจะได้นำปาญาติโยมกราบพระไหว้พระเป๋นลำดับไปเน่อ กราบหนึ่ง กราบสอง กราบสาม กราบสี่ กราบห้า อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ มาตาปิตุ คุณัง อะหัง วันตามิ กราบ คุณูปการี วันตามิ กราบ กราบพระพุทธ กราบพระธรรม กราบพระสงฆ์ กราบระลึกเถิงคุณป้อคุณแม่ กราบระลึกเถิงคุณของครูบาอาจ๋ารย์ ต่อไปก็ตั้งอกตั้งใจ๋โยขันแก้วห้าโกฏฐากเน่อ โย สันเนเสโน วะระโพธิมูเล มะรัง สะเสนัง มะหันติง วิจะโย สัมโพธิมัคคัญฉิง วะ อะนันตัญญาโณ โลกุตตะโม ตัง ปะนะมามิ พุทธัง อัตถังคิโก อะริยะปัตโต จะนานัง โมกขะปะเวสายะ อุจุกะมะโก อะยัง สันติกะโร ตุตัสโส นะโย ปะนิยานิโก ตัง ปะนะมามิ ธัมมัง สังโฆ วิสุทโธ วะระทักขิเณยโย สันตินทริโย สัพพะมะระปะหิโน คุเณหิ เนเกหิ สะมิทธิปัตโต อะนาสะโว ตัง ปะนะมามิ สังฆัง นะมามิ พุทธัง กุณัสสะคะลันตัง นะมามิ ธัมมัง มุนิราชะเทสิตัง นะมามิ สังฆัง มุนิราชะสาวะกัง นะมามิ กัมมะฐานัง นิพพานาธิคะมุปปายัง นะมามิ กัมมะฐานะ ทายกาจริยาสังฆาเตสุ ปัญจรัตเนสุ อะทายกาจริยัง นิพพานะมะกุเทสะกัง อัจจะโยโน ภันเต อัจจะกะมายะถาภะเล ยะถามูฬหัง ยะถาอะกุสะลัง เย มะยัง พุทธะ ธัมมา สังฆา สังฆาเตสุ ติรัตเนสุ อะตีเต วา ปัจจุปันเน วา อะวิ วา ยะทิ วา ระโห วา กาเยนะ วา วาจายะ วา มะนะสา วา ปะมะตัง วา อะการะวัง วา อะกะมะการิมหา เต มะยัง อัจจะยัง อัจจะยะโต ทิสวา ยะถาธัมมัง ปะฏิกะโรมะ เตสันโน ภันเต พุทธาทิรัตนะทะยัง อะนุกัมปัง อุปาทายะ อัจจะยัง อัจจะยะโต ปะฏิคันหันตุ ขะมันตุ อะยะถิง สังวะริสสามะ ปะฏิกะริสสามะ นะ ปุเณวัง ปะฏิกะริสสามะ พุทธปูจา มหาเตจา ธัมมปูจา มหาปัญญา สังฆปูจา มหาลาภาปูจา ละเหปูจายะโต พุทเท ยะทิวา สาวะเก ปะปัญจะสะมะติกันเต ติเณ โสกะปะริเทเวเต ตาทิเส ปูจายะโต นิพพุเต อะคุโต ภะเยนะ สักกะปุญญะสังขาตุง อิเม ธรรมาภิเกนะจิ อิมินา อะกิตุปะปุพพาราชา ปูจากะระวะกะเมนะ เมตตายะ พุทธัสสะ ทัสสะนัญจะ ลัพพะมหาเสยวานุปัชชะโต พุทโธ เมตตโย เทวะปูจิโต สังสาเร สังสารันโตปิ อัปปะเยนะ คะมะ มหาเส นิพพานะปัจจโย โหตุ โน นิจจัง นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ สะระณะกัมมะนัง พุทโธ สัพพัญญูตญาโณ ธัมโม โลกุตตโร นะวะ สังโฆ มัคคะปะระโต จะ อิเจตัง รัตนะตะยัง เอตัสสะ อานุภาเวนะ สัพพะอันตะราโย วินัสสันตุ โน อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะทัมมะสะระถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ ยันตุเนมิตัง อะวะมังคะลัญจะ โย จะมะนาโป สะกุณัสสะ สัตโต ปะปะกะโห ตุ สุปิณัง อะกันตัง พุทธานุภาเวนะ วินาสะเมนตุ ยันตุเนมิตัง อะวะมังคะลัญจะ โย จะมะนาโป สะกุณัสสะ สัตโต ปะปะกะโห ตุ สุปิณัง อะกันตัง ธัมมานุภาเวนะ วินาสะเมนตุ ยันตุเนมิตัง อะวะมังคะลัญจะ โย จะมะนาโป สะกุณัสสะ สัตโต ปะปะกะโห ตุ สุปิณัง อะกันตัง สังฆานุภาเวนะ วินาสะเมนตุ อิติปิโส ภะคะวา ทานะปารมีสัมปันโน ทานะอุปปารมีสัมปันโน ทานะปรมัตถปารมีสัมปันโน อิติปิโส ภะคะวา สีลปารมีสัมปันโน สีลอุปปารมีสัมปันโน สีลปรมัตถปารมีสัมปันโน อิติปิโส ภะคะวา เนกขัมมปารมีสัมปันโน เนกขัมมอุปปารมีสัมปันโน เนกขัมมปรมัตถปารมีสัมปันโน อิติปิโส ภะคะวา ปัญญาปารมีสัมปันโน ปัญญาอุปปารมีสัมปันโน ปัญญาปรมัตถปารมีสัมปันโน อิติปิโส ภะคะวา วิริยะปารมีสัมปันโน วิริยะอุปปารมีสัมปันโน วิริยะปรมัตถปารมีสัมปันโน อิติปิโส ภะคะวา ขันติปารมีสัมปันโน ขันติอุปปารมีสัมปันโน ขันติปรมัตถปารมีสัมปันโน อิติปิโส ภะคะวา สัจจะปารมีสัมปันโน สัจจะอุปปารมีสัมปันโน สัจจะปรมัตถปารมีสัมปันโน อิติปิโส ภะคะวา อธิฏฐานปารมีสัมปันโน อธิฏฐานะอุปปารมีสัมปันโน อธิฏฐานะปรมัตถปารมีสัมปันโน อิติปิโส ภะคะวา เมตตาปารมีสัมปันโน เมตตาอุป ปารมีสัมปันโน เมตตาปรมัตถปารมีสัมปันโน อิติปิโสภะคะวา อุเบกขาปารมีสัมปันโน อุเบกขา อุปปารมีสัมปันโน อุเบกขาปรมัตถปารมีสัมปันโน อิติปิโสภะคะวา ทัสสะปารมีสัมปันโน ทัสสะอุปปารมีสัมปันโน ทัสสะปรมัตถปารมีสัมปันโน อิติปิโสภะคะวา โสภะคะวา อิติปิ สัพพะสีวิสสะจะ ธาตินัง ทิพพะมันตะคะตัง วิยะยันนาเสติวิสัง โคลังเสสัญจาปิ ปะริสสะยัง อนาเขตัมหิ สัพพะทา สัพพะทา สัพพะปาณินัง สัพพะโสภิ นิวาเรติ ปะริตตันตัม พะนามาเห วิรูปักเขหิ เม เมตตัง เมตตัง เอราปะเถหิ เม จะปะยาปุตเตหิ เม เมตตัง เมตตัง เอราปะเถหิ เม จะปะยาปุตเตหิ เม เมตตัง เมตตัง ทิปาทะเกหิ เม จะตุปาเทหิ เม เมตตัง เมตตัง พาหุปาเทหิ เม มามัง อปาทะโก หิงสี มามัง หิงสี ทิปาทะโก มามัง จะตุปาโท หิงสี มามัง หิงสี พาหุปาโท สัพเพสัตตา สัพเพปาณา สัพเพภูตา จะ เกวะลา สัพเพ ภัททะรานิ ปัสสันตุ มา กิญจิ ปาปะมาคะมา อัปปะมาโณ พุทโธ อัปปะมาโณ ธัมโม อัปปะมาโณ สังโฆ ปะมาณะวันตานิ สิริงสัพพานิ อะหิ วิชชิกา สัตถะปะฏิ อุณานาภิสะระภู มูสิกา คะตา เม รักขา คะตา เม ปะริตตา ปะฏิกคะมันตุ ภูตานิ โสหัง นะโม ภะคะวะโต นะโม สัตตานัง สัมมาสัมพุทธานัง ขันธปะริตตัง ยานิทะภูตานิ สะมาคะตานิ ภุมมานิ วา ยานิวะ อันตะริกเข สัพเพวะ ภูตา สุมาณา ภะวันตุ อะโถปิ สักกัจจา สุณันตุ ภาสิตัง ตัสมาหิ ภูตานิ สะเมธา สัพเพ เมตตัง กะโรธา มะนุสสิยา ปะจายา ทิวา จะระโต จะ หะรันติ เย บะลิง ตัสมาหิ เน รักขัตถะ อัปปะมัตตา ยังกิญจิ วิตตัง อิธะวา หุรังวา สักเขสุวา ยัง รัตะนัง ปะณีตัง นะโน สะมัง อะตถิ ตะถาคะเตนะ อิทัมปิ พุทเธ รัตะนัง ปะณีตัง เอเตนะ สัจเจนะ สุวัตถิ โหนตุ ขะยัง วิราคัง อะมะตัง ปะณีตัง ยัตถัจฉะคา สักกะยะมุนี สะมาหิโต นะ เตนะ ธัมเมนะ สะมันติ กิญจิ อิทัมปิ ธัมเม รัตะนัง ปะณีตัง เอเตนะ สัจเจนะ สุวัตถิ โหนตุ ยัม พุทธะเสฏโฐ ปะริวัณณะยี สุจิง สะมาธิมานันตะริกะ ยะมาหุ สะมาธินา เตนะ สะโม นะ วิชชะติ อิทัมปิ ธัมเม รัตะนัง ปะณีตัง เอเตนะ สัจเจนะ สุวัตถิ โหนตุ เย ปุคคะลา อัฏฐะสะตัง ปัสสะถะ จัตตาริ เอตานิ ยุคานิ โหนติ เต ทักขิเณยยา สุคะตัสสะ สาวะกา เอเตสุ ทินนานิ มะหะผะลานิ อิทัมปิ สังเฆ รัตะนัง ปะณีตัง เอเตนะ สัจเจนะ สุวัตถิ โหนตุ เย สุปะยุตตา มะนะสา ทะละเหนะ นิกามิโน โคตะมะสาสะนัมหิ เต ปะฏิปัตตา อะมะตัง วิไคหะระตา มุทา นิพพุติง ภุญจะมานา อิทัมปิ สังเฆ รัตะนัง ปะณีตัง เอเตนะ สัจเจนะ สุวัตถิ โหนตุ ยัตถินะ ขีโร ปัทวิง สีโต สิยา จะตุภิ วาเตภิ อะสัมปะกัมปิโย จะตุปะมัง สัปปุริสัง วะทามิ อะโย อะริยะสัจจานิ อะเวจจะ ปัสสะติ อิทัมปิ สังเฆ รัตะนัง ปะณีตัง เอเตนะ สัจเจนะ สุวัตถิ โหนตุ เย อะริยะสัจจานิ วิภาวะยันติ คัมภีระปัญเญนะ สุเทสิตานิ กิญจาปิ เต โหนติ ปุสสะปะมาทา นะ เต ภะวัง อะธัมมะมาทิยันติ อิทัมปิ สังเฆ รัตะนัง ปะณีตัง เอเตนะ สัจเจนะ สุวัตถิ โหนตุ สะหะวัสสะ ทัสสะนะสัมปะทา ยะถะ ยะจุ ธัมมา จะ หิตา ภะวันติ สักกายะทิฏฐิ วิจิกิจฉิตัญจะ สีลัพพะตัง วาปิ ยะถา ทิกิญจิ จะตุหะปะเยหิ จะ วิปะมุตโต จะ จะ ภิฏฐานานิ อะภะโว กาตุง อิทัมปิ สังเฆ รัตะนัง ปะณีตัง เอเตนะ สัจเจนะ สุวัตถิ โหนตุ กิญจาปิ โส กัมมัง กะโรติ ปาปะกัง กาเยนะ วาจา ยุทธะ เจตะสะ วะ อะภะโว โส ตัสสะ ปะฏิจฉัทธายะ อะภะพัตตา ทิฏฐะปะทัสสะ วุตตา อิทัมปิ สังเฆ รัตะนัง ปะณีตัง เอเตนะ สัจเจนะ สุวัตถิ โหนตุ วะนะปะคุมเพ ยะถา ภูสิตะเข คิมหานามาเส ปัทมัสสมิง คิมเห ธาตุปะมัง ธัมมะวะรัง อะเทสะยิ นิพพานะคามิง ปะระมัง หิตายะ อิทัมปิ พุทเธ รัตนัง ปะณีตัง เอเตนะ สัจเจนะ สุวัตถิ โหนตุ วะโร วะรัญญู วะระโท วะระหะโร อนุตตะโร ธัมมะวะรัง อะเทสะยิ อิทัมปิ พุทเธ รัตนัง ปะณีตัง เอเตนะ สัจเจนะ สุวัตถิ โหนตุ ขีณัง ปุราณัง นะวัง นันทิสัมภะวัง วิรัตตะจิตตา ยะติเก ภวัสมิง เต ขีณะบีจา อะวิรุฬหิ ฉันทานิ ปันติ ธีรา ยะถายัมปะทีโป อิทัมปิ สังเฆ รัตนัง ปะณีตัง เอเตนะ สัจเจนะ สุวัตถิ โหนตุ ยานีทะ ภูตานิ สะมาคะตานิ ภุมมานิ วะ ยานิ วะ อันตะริกเข ตะถาคะตัง เทวะมะนุสสะปูจิตัง พุทธัง ธัมมัง สังฆัง นะมัสสามะ สุวัตถิ โหนตุ รัตนะสุตตัง เอวัมเม สุตตัง เอกัง สะมะยัง ภะคะวา สาวัตถิยัง วิหะระติ เจตะวะเน อนาถะปิณฑิกัสสะ อาราเม ตะระโข ภะคะวา ภิกขู อามันเตสิ ภิกขะโวติ ภะทันเตติ เต ภิกขู ภะคะวะโต ปัจจโสสุง ภะคะวา เอตะทะโวจะ เมตตายะ ภิกขะเว เจโตวิมุตติยา เสวิตายะ ภาวิตายะ บะหุลีกะตายะ ญาณิกะตายะ วัตถุกะตายะ อะนุฏฐิตายะ ปะริจฉิตายะ สุสะมารัฏฐายะ อิเม เอกาทะสานิสังสา ปะฏิกังขาติ อิทัมะโวจะ ภะคะวา อะถะมะนะ เต ภิกขู ภะคะวะโต ภาสิตัง อะภินันทุนติ อิ อะหัง สุขิโต โหมิ อะหัง อะเวโร โหมิ อะหัง อะพยาปัชโฌ โหมิ อะหัง อะนีโฆ โหมิ อะหัง สุขี อัตตานัง ปะริหะรามิ สาสุทิสา สัพเพ สัตตา อะเวรา โหนตุ อะพยาปัชฌา โหนตุ อะนีฆา โหนตุ สุขี อัตตานัง ปะริหะรันตุ เอาละ ญาติโยมท่านสาธุชนท่านผู้ฟังตังหลาย ได้ยินได้ฟังก๋านสังวาสสวดนิยาย พุทธคุณ ธรรมคุณ สังฆคุณ เรียบร้อย ต่อไปก็จะเป๋นธรรมบรรยายปฏิภรณ์หื้อท่านผู้ฟังตี้อยู่ท่าดาฟังอยู่ตางบ้าน ธรรมะประจ๋ำรายก๋านเสียงธรรมก่อนหลับต๋า ธรรมะก็คือสิ่งสำคัญตี้อยู่ในใจ๋เฮาโดยตลอดเวลา ธรรมชาติหรือธรรมดาจิตของเฮาทุกคนย่อมไหลไปต๋ามกระแสกิเลส อุปมาเหมือนน้ำไหลลงไปสู่ตี้ต่ำ อันจิตใจ๋ของคนเฮาก็เช่นเดียวกั๋น กึ๊ดแต่จะทำกรรมชั่วอยู่ประจ๋ำ เมื่อประจวบกั๋นกับเหตุตี้เหมาะแล้ว ย่อมกระทำความชั่วได้ทันที ส่วนก๋านกระทำกรรมดีเป๋นของยาก เหมือนก๋านพายเฮือทวนกระแสน้ำ ต้องอาศัยความพยายามมาก จึงสามารถนำเฮือแหวกทวนกระแสน้ำอันเชี่ยวกราดได้สำเร็จ ในปัจจุบันนี้มีเหตุตี้ยั่วยวน ยั่วเย้า หื้อเฮากึ๊ดทำกรรมชั่วนักขึ้น ความละอายต่อบาป ความเกรงกลัวต่อบาป ความเมตตากรุณาต่อกั๋นก็เสื่อมไปต๋ามลำดับ เพราะก๋านทำกรรมชั่วเป๋นเหตุ ความเข้าใจ๋ในกฎแห่งกรรมจึงมีความจ๋ำเป๋นอย่างยิ่ง เพราะเป๋นเครื่องหื้อความสว่างตางจิตแก่คน ความฉลาดในกฎแห่งกรรมจะทำหื้อทุกคนละเว้นความชั่ว ประพฤติกรรมดี หื้อแข่งขันกั๋นทำความดี กรรมคืออะหยัง คนส่วนมากยังเข้าใจ๋เรื่องของกรรมบ่ชัดเจนนัก เข้าใจ๋ว่าเป๋นเรื่องของความบ่ดีไปเสียทั้งหมด เถิงคราวเกิดความตุ๊กข์ ความเดือดร้อนขึ้นมา มักจะบ่นไว้ว่า เป๋นกรรมของมัน เป๋นกรรมของเขา เป๋นกรรมของเปิ้นนะ หันใผเกิดความตุ๊กข์ ความเดือดร้อนก็บ่นก็จ่มว่ามันเป๋นกรรมของเขานะ แต่เมื่อเถิงคราวตี้เฮาเกิดความสุขสำราญขึ้นมาก็อู้ว่ามันเป๋นบุญของเขา มันเป๋นบุญของแก มันเป๋นบุญของเปิ้น หันคนอื่นมีความสุข มักจะอู้กั๋นว่าเป๋นบุญของเขา ทำหื้อเข้าใจ๋ว่ากรรมเป๋นเรื่องของความบ่ดี บ่งาม บ่เหมาะ บ่ควร บุญเป๋นเรื่องของความดี บางเตื้อ เติมเวรเข้าไปแถม เป๋นกรรมเป๋นเวร เจ้ากรรมนายเวร เป๋นเวรเป๋นกรรม เป๋นกรรมเป๋นเวรเนี่ย สลับกั๋นไปมาอย่างเนี้ย กรรมแปลว่าก๋านกระทำ ญาติโยม ต๋ามศัพท์แสดงหื้อหันว่า ก๋านกระทำนั่นแหละเป๋นตั๋วกรรม โดยตี้ต้านบ่ได้จ๋ำกัดว่าเป๋นก๋านทำดีหรือทำชั่ว กรรมจึงเป๋นกำก๋างๆ จักว่าเป๋นเรื่องของอะหยังก็แล้วแต่เนาะ จะเป๋นก๋านกระทำดี จะเป๋นก๋านทำชั่ว กรรมจึงเป๋นกำก๋างๆ จะว่าเป๋นเรื่องของกรรมดีอย่างเดียวก็บ่ได้ จะว่าเป๋นเรื่องของกรรมชั่วอย่างเดียวก็บ่ได้ ก๋านกระทำตี้ปรากฏออกมาต้องอาศัยเจตนา คือความตั้งใจ๋ตี้เกิดขึ้นภายในจิตเป๋นประก๋านสำคัญ พระพุทธเจ้าตรัสว่า ภิกษุตังหลาย เฮากล่าวว่าเจตนาคือตั๋วกรรม สัตว์ตี้กระทำกรรมด้วยก๋ายวาจ๋าใจ๋ ย่อมมีก๋านปรุงแต่ง คือนึกกึ๊ดก่อนแล้วจึงทำ เจตนาก็เช่นเดียวกั๋น คือความตั้งใจ๋เกิดขึ้นแล้ว ย่อมเป๋นเหตุหื้อเกิดก๋านกระทำ ก๋านกระทำของคนเฮามีเพียงสามตางเท่านั้น ก๋านกระทำตางก๋าย ก๋านกระทำตางวาจ๋าคือก๋านอู้ ก๋านกระทำตางใจ๋คือก๋านกึ๊ด ทำตางก๋าย พูดตางปาก กึ๊ดตางใจ๋ อี้เนาะ กรรมเป๋นเหตุและผลของมัน เหตุเช่นใดผลก็เช่นนั้น พระพุทธเจ้าตรัสว่า บุคคลหว่านพืชเช่นใด ย่อมได้ผลเช่นนั้น ผู้ทำกรรมดีย่อมได้รับผลดี ผู้ทำกรรมชั่วย่อมได้รับผลชั่ว กฎแห่งกรรมเป๋นกฎทั่วแก่สรรพสัตว์ตี้มีอยู่ในโลกนี้ เรื่องของกรรมนี้จึงบ่ได้จ๋ำกัดแต่ในพระพุทธศาสนาเต้าอั้น บ่ว่าต้านจะนับถือศาสนาอะหยังอะหยังก็ต๋ามแต่ เมื่อต้านกระทำกรรมดีแล้ว ย่อมจะต้องได้รับผลดีทั้งนั้น และตรงกั๋นข้าม ถ้าต้านทำกรรมชั่วแล้ว ว่าต้านจะนับถือศาสนาอะหยังก็ต๋าม ต้านจะต้องได้รับผลแห่งก๋านกระทำกรรมชั่วนั้นเหมือนกั๋น เนี่ย อันเนี้ยญาติโยม สำคัญตี้ความตั้งใจ๋ ประก๋านต่อมาก็คือ ในปัจจุบันเนี้ย คนเฮามีชีวิตความเป๋นอยู่แตกต่างกั๋น ขึ้นอยู่กับว่าแต่ละคนนั้นน่ะ น้อมนำเอาหลักธรรมหมวดไหน ข้อไหน หรือข้อไหนมาเป๋นเครื่องนำตาง เพื่อหื้อชีวิตมีแต่ความสุข ความเจริญ ซึ่งหลักธรรมตี้หลายต้านได้นำมาเป๋นหลักในก๋านดำเนินชีวิตนั้นน่ะ ก็มีอยู่มากมาย แต่ในตี้นี้จะขอกล่าวเถิงธรรมะตี้เมื่อนำไปประพฤติปฏิบัติแล้ว สามารถอำนวยความสุขหรือประโยชน์สุขได้ หื้อได้ในปัจจุบัน ประโยชน์หรือความสุขในปัจจุบันเนี้ย สมเด็จพระสัมมาสัมพุทธเจ้าทรงแนะนำหื้อประพฤติตวยธรรมะสี่ประก๋านมีหยังพ่อง นึ่ง อุฏฐานสัมปทา เถิงพร้อมด้วยความขยันหมั่นเพียร ในก๋านประกอบอาชีพก๋านงาน เป๋นไม้ก๊าก็ต้องหมั่นก๊าหมั่นขาย เป๋นทำราชก๋านก็หมั่นทำหน้าตี้ตี้ได้รับมอบหมาย นโยบาย เป้าหมาย จากผู้บังคับบัญชาทุกระดับชั้น สั่งกั๋นมาเป๋นทอดๆ ตั้งแต่ระดับรากหญ้า เริ่มนึ่งเนาะ ก๋านงานทำด้วยความซื่อสัตยะ สุจริตะ มีความเข้าใจ๋ มีความรับผิดชอบในก๋านงานตี้ได้รับมอบหมาย จะยากจะง่าย จะนักจะน้อยก็ต้องทำ ฮู้จักกึ๊ดใจ๊ปัญญา สอดส่องพินิจพิจารณา เปิ้นฮ้องว่าอัปเกรดตั๋วเก่า รวมไปเถิงนักกีฬาตังหลาย ตี้ไปลงแข่งขันชิงชัย ได้ระดับนั้นระดับนี้ นักฟุตบอล บาสเกตบอลเนาะ หรืออื่นๆ ตี้เปิ้นแข่งกั๋นน่ะ ได้หันในรายก๋านหลายๆ รายก๋านตี้ละอ่อนเยาวชน เปิ้นมาออกรายก๋าน เปิ้นเป๋นต้นฉบับ ต้นแบบ ต้นกึ๊ด ต้นเรื่องในก๋านทำความดีระดับประเทศ ระดับโลกก็มีเนาะ ตะกี้เมื่องายก็ผ่อในเรื่องของคนตี้ขับรถแข่ง หรือละอ่อนตี้มีความ อะหยังต่ออะหยังตี้มันมีความสามารถเนาะ ระดับโลกก็มี ระดับประเทศก็มีอะ แต่ว่าก็มีก๋าน เปิ้นฮ้องว่ากำเมืองหั้นเนาะ เก็บก๊อกเนาะ เก็บก๊อก 3-3-3 เนาะ หรือก็ 6-3-3 อย่างเนี้ย แข่งกั๋น เปิ้นก็ได้ระดับประเทศ จะไปแข่งต่างประเทศแถมอะ รายก๋านตี้สำคัญสำคัญเปิ้นเอามาลงหื้อผ่อ ก็เป๋นตี้น่าชื่นชม ละอ่อนมีสมาธิตั้งมั่น มีจิตใจ๋แน่วแน่เนาะ ในสิ่งตี้เป๋นประโยชน์ อันเนี้ยคือก๋านขยันหา อุฏฐานสัมปทา เป๋นผู้ขยันบ่ขี้คร้านในก๋านฝึกฝนอบรม นักร้องก็หมั่นทบทวนบทโน้ตเพลงเนาะ นักกีฬา นักตังหลายนะ นักสวด นักเตสน์ นักบรรยาย นักร้องเพลง นักแต่งหนังสือ ก็ต้องขยันหื้อมันช่ำชองคล่องแคล่วเนาะ ขึ้นกว่าเดิมทุกๆ วันน่ะ สอง อารักขสัมปทา ได้แก่ถึงพร้อมด้วยก๋านฮักษา คือมีโภคทรัพย์และผลงาน ตี้ต๋นหามาได้ด้วยความขยันหมั่นเพียร ด้วยก๋ำลังงานของตั๋วเก่า และด้วยความชอบธรรม หามาได้โดยธรรม ก็ต้องฮู้จักดูแล ฮักษาและคุ้มครองโภคทรัพย์เหล่านั้นไว้หื้อพร้อมมูล กัลยาณมิตรตาก็ได้แก่คบคนดีเป๋นมิตร ฮู้จักก๋ำหนดว่า เออ อันนี้ดี อันนี้บ่ดี เฮาก็บ่คบเอกอะ อันนี้คบแล้วเป๋นปัญหา เดือดร้อนวุ่นวาย ถือว่าย่อมดำรงต๋นเลือกสนทนากับคนในบ้าน ในถิ่นหนตำบลนั้น จึงเป๋นผู้ทรงคุณธรรม มีศรัทธา มีความเลื่อมใสในสิ่งต่างๆ เหล่านี้ จะทำหื้อเฮาต้านตังหลายเข้าใจ๋ในเหตุในผล ในก๋านดำเนินชีวิตของเฮาเป๋นลำดับลำดาไป ประก๋านต่อมาก็คือกัลยาณมิตรตา ขยันหาฮักษาดี กัลยาณมิตรตา คือก๋านคบมิตรตี้ดี ก๋านดำเนินชีวิตของเฮานี่แหละ คบมิตรตี้ดี ข้อสี่ก็คือเลี้ยงชีวิตชอบ ชีวิตอย่างเหมาะสม เมื่อมีทรัพย์ก็บ่ใจ๊จ่ายสุรุ่ยสุร่าย ฟุ่มเฟือยจ๋นเกินพอดี ก๋านตี้คนเฮาพยายามแสวงหาทรัพย์สมบัติด้วยความขยันหมั่นเพียร และฮักษาทรัพย์สมบัติตี้หามาได้ด้วยความสุจริต ก็จ๋ำเป๋นต้องใจ๊จ่ายทรัพย์หื้อเป๋นประโยชน์ เช่น บำรุงเลี้ยงดูป้อแม่ บุตรภรรยา เจ้านาย ลูกน้อง หรือบริวารตี้มีความสุข มีความสบายในก๋านกิ๋นก๋านจ่าย เสียสละแบ่งปั๋นด้วยก๋านสงเคราะห์เกื้อกูลซึ่งกั๋นและกั๋นในตางตี้ชอบ ตี้บ่เดือดร้อนเฮาก็ทำกั๋นไป จ้วยเหลือเกื้อกูลกั๋นไปเป๋นลำดับลำดา อันนี้เป๋นต้น ฉะนั้นก็ถือว่าเฮาก็เดินตางชีวิตโดยมีหลักยึด หลักประพฤติเป๋นต๋ามลำดับไป ฉะนั้นก๋านตี้คนเฮามีความเพียรพยายามในก๋านเดินตางชีวิต ก็คือหื้อมีแต่ความสุข มีแต่ความเจริญ ต้องฮู้จักขยันหาฮักษาดี มีกัลยาณมิตร เลี้ยงชีวิตหื้อเหมาะสมดีนัก อันนี้ก็ถือว่าหลักธรรมในก๋านดำเนินชีวิตของแต่ละคนแต่ละท่านนะ ถ้าเฮาเดินตางชีวิตโดยความถูกต้อง มันก็จะบ่เดือดร้อนต่อเฮานะ เฮาฮู้กั๋นดีอยู่แล้วว่า คนนั้นน่ะเป๋นทรัพยากรตี้สำคัญ มีก้านักตี้สุดของหน่วยงาน ถึงแม้เฮาจะมีเครื่องจักรอันทันสมัยก็ต๋าม แต่มีระบบเทคโนโลยีสารสนเทศตี้กว้างไก๋ แต่ถ้าคนในหน่วยงานนั้นน่ะ ปราศจากความรับผิดชอบ ก็ยากตี้จะนำความสำเร็จมาสู่หน่วยงาน ผู้บริหารจึงพยายามกั๋นบ่หื้อคนบ่ดีเข้ามาในหน่วยงาน พยายามหาวิธีก๋านมาบริหารคนหื้อทำงานอย่างมีประสิทธิภาพ และมีความรับผิดชอบ ก๋านตี้คนเป๋นทรัพยากรอันมีค่า เป๋นปัจจัยสำคัญยิ่งต่อก๋านเจริญเติบโต และความอยู่รอดของหน่วยงาน ปัจจุบันจึงมีศาสตร์ตี้ว่าด้วยก๋านบริหารจัดก๋านเกี่ยวกับคนอยู่มากมาย ทั้งนี้เพื่อดึงศักยภาพของคนมาใจ๊หื้อเกิดประโยชน์สูงสุด และตี้สำคัญก็คือ ความพยายามฮักษาคนดี มีความสามารถไว้ใจ๊งานหื้อเมินตี้สุด วันนี้ขออ้างเอาหลักของอาจ๋ารย์ต้านนึ่ง แห่งโครงก๋านพัฒนาบัณฑิตศึกษา มาก๋านพัฒนาทรัพยากรมนุษย์ สถาบันพัฒนาบริหารศาสตร์ เปิ้นกล่าวว่า พัฒนาบริหารศาสตร์เปิ้นก็กล่าวไว้ว่า เถิงวันนี้ก๋านพัฒนาคนหื้อมีความฮู้และทักษะเต้านั้นยังบ่ปอ จ๋ำเป๋นจะต้องมีแถมมุมนึ่ง คือก๋านทำหื้อคนผูกพันกับองค์กรหรือองค์ก๋าน โดยบางทีบ่มีความฮู้ แต่ถ้ามีความผูกพันกับองค์ก๋าน ก็จะไปแสวงหาความฮู้ เพื่อตี้จะนำมาพัฒนาผลงาน ตั๋วแปรตี้สำคัญตี้ทำหื้อคนผูกพันกับองค์กรก็มีอยู่สาม ก็คือ ประก๋านแรก พนักงานฮู้สึกว่าตนมีความสำคัญ บ่ว่าระดับวัด ระดับบ้าน ระดับโรงเรียน เป๋นบุคคลสำคัญในองค์กร เช่น ผู้บังคับบัญชาฮู้ว่าตนมีความเชี่ยวชาญในทางใด ประก๋านตี้สอง พนักงานได้มีส่วนร่วมออกความคิดหันในเรื่องตี้สำคัญขององค์ก๋าน และประก๋านตี้สาม คนมีความก้าวหน้าในงาน หมายเถิงก๋านตี้ได้รับมอบหมายงานตี้สำคัญ งานตี้ท้าทายนะ ตั๋วแปรตี้สนับสนุนหลักก๋านดังกล่าวในตี้นี้ คงหนีบ่ป๊นตั๋วผู้นำนะ ตั๋วผู้นำ ซึ่งพระพุทธศาสนาสอนหื้อผู้นำต้องเป๋นผู้มีวิสัยทัศน์ตี้กว้างไก๋ ผ่อสภาพเหตุก๋ารณ์ออก และจะวางแผนเตรียมรับเหตุก๋ารณ์นั้นได้อย่างไร ต้องชำนาญในงานตี้ตนบริหาร ต้องมีมนุษยสัมพันธ์ดี และได้รับความเชื่อถือจากคนอื่น คุณสมบัติเหล่านี้จะทำหื้อผู้นำเข้าใจ๋คนในหน่วยงานของตนได้เป๋นอย่างดี สามารถยึดศรัทธาของผู้ใต้บังคับบัญชาไว้ เพราะฉะนั้นญาติโยมสาธุชนทุกๆ ปี๋ เปิ้นจะมีคนเกษียณอายุ แล้วก็คนเข้ามาทำงานใหม่อยู่เป๋นประจ๋ำประจ๋ำ เป๋นระยะระยะ ซึ่งสิ่งต่างๆ เหล่านี้มันก็อยู่ตี้ก๋านพัฒนาของผู้นำเนาะ ผู้นำทุกๆ ระดับ นี่บ่เต้าแต่นั้น ก๋านอยู่ในองค์กรตี้ใหญ่อาจจะเกิดปัญหา เช่น ปัญหาก๋านทะเลาะวิวาท โดยเฉพาะวิวาทกั๋นเพราะสมบัติผลประโยชน์ก็มี วิวาทกั๋นก็เพราะเชื้อชาติผิวพรรณวงศ์ตระกูลก็มี วิวาทกั๋นก็เพราะลัทธิความเชื่อถือตางศาสนาและก๋านเมืองก็มี วิวาทกั๋นเพราะทรัพย์สมบัติ เพราะคนเฮาต่างก็มีความโลภปรารถนาเพื่อความสุขความสบายของตั๋ว ของครอบครัว ของหมู่คณะ ของตั๋วเก่า ตี้มีความหันแก่ตั๋ว มีความหันแก่ตั๋ว หันแก่ได้ด้วยกั๋นเป๋นส่วนมาก ถ้าก๋านแสวงหาเพื่อหื้อได้มาโดยตางชอบธรรม โดยสัมมาอาชีพ โดยสุจริตธรรม บ่แย่งชิง เบียดเบียน เบียดบัง โลภพังอำพรางเอาของคนอื่นมาเป๋นของตั๋ว ก็บ่เป๋นปัญหาแหละ หันก๋านทะเลาะวิวาทกั๋นนะ เกิดขึ้นเป๋นภัยเบียดเบียนกั๋น แท้ตี้จริง วัตถุสมบัติต่างๆ นี้ก็เป๋นของมีประจ๋ำโลก เป๋นเสมือนของตี้ยืมเขามาใจ๊ ชั่วครั้งชั่วคราว ชั่วครู่ชั่วยาม ชั่วระยะนึ่ง ถ้าหากว่าเฮาจะไปเอามาโดยบ่ชอบธรรม บาปกรรมก็จะเกิดตวยเฮามา ก่อหื้อเกิดความตุ๊กข์ ความเดือดร้อน ตลอดสิ้นกาลนาน หลายภพหลายชาติ พอกพูนกั๋นไปเรื่อยๆ อันนี้คือ วิวาทกั๋นเพราะทรัพย์สมบัติ สอง วิวาทกั๋นเพราะเจื๊อจ้าดผิวพรรณวงศ์ตระกูล อันนี้เป๋นภัยอันตรายก่อหื้อเกิดความบ่สงบสุข อาฆาตพยาบาทเบียดเบียนกั๋น โดยถือว่าคนชาตินั้น คนผิวสีนั้น เกิดในวงศ์ตระกูลนั้นๆ เกยทะเลาะกั๋นมา เกยลบปุ้งกั๋นมา คนยุคต่อมาหรือคนรุ่นหลังน่ะ บางเตื้อก็เกิดบ่ตันเหตุก๋ารณ์เหล่านั้น ก็ยังเอามาเป๋นข้อพิพาท ก็บาดหมางกั๋น วิวาทกั๋น ทำร้าย ทำลายกั๋น บ่มีความสุข ความสงบ บ่สามารถตี้จะปรองดองสมัคคะสามัคคีกั๋นได้ มีหื้อหันเป๋นตั๋วอย่างมากมาย คนต่างเจื๊อชาติ บางเตื้อก็ลบราฆ่าฟันกั๋น มาเป๋นหลายชั่วอายุ หลายร้อยปี๋ บ้านเมืองอยู่อย่างบ่สงบสุข เดี๋ยวก็ลบปุ้งกั๋น ต้ม บ้ม ต้ม บ้ม อยู่ตลอดเวลา บางเตื้อก็ปรารภผิวพรรณ ชาติตระกูลแตกต่างกั๋น เกิดก๋านดูถูกดูหมิ่น ดูแคลน ทำร้ายกั๋นบ่ฮู้จักจบจักเสี้ยง ประก๋านตี้สาม วิวาทกั๋นเพราะลัทธิความเจื้อตางศาสนาและก๋านเมือง ก๋านทะเลาะวิวาทกั๋นด้วยเหตุเนี้ยย่อมรุนแรงยิ่งลึก เพราะเป๋นเรื่องของทิฏฐิมานะ อาศัยอำนาจของอวิชชาความบ่ฮู้ เข้าต่อสู้ประหัตประหารกั๋น ใผตี้บ่มีความเจื้อมั่น เหมือนคนตี้กล่าววิวาทกั๋น บ่ได้อู้กั๋นอย่างมีเหตุผล เอาความเจื้อเป๋นตี้ตั้ง เมื่อพวกชนหมู่อื่นบ่เจื้อฟัง บ่เหมือนตนก็เป๋นศัตรู แม้จะบ่ฮู้จักกั๋นก็ต้องเบียดเบียนกั๋น ลบราฆ่าฟันกั๋น ร้อยวันปันปี๋ ขาดสันติภาพเป๋นต้น ฉะนั้นก๋านวิวาทเป๋นภัย เป๋นไปเพื่อความหายนะอย่างใหญ่ ก๋านทำลายความสามัคคี ความสงบ หยุดก๋านพัฒนา บ่มีความสงบ มีแต่ความหวาดระแวง ก๋านทำมาหากิ๋นก็ลำบาก อะหยังก็ปูดก็แปงไปเหียหมด เกิดความตุ๊กข์ยาก ทำหื้อโลกบ่น่าอยู่ วุ่นวาย ประเทศไทยเฮาก็ถือว่าเป๋นเมืองพุทธเนาะญาติโยม เป๋นเมืองพุทธ เพราะเฮาถือว่ามีพระพุทธเจ้าเป๋นผู้นำ มีพระสัทธรรมเป๋นแผนตี้ มีพระอริยสงฆ์เป๋นผู้ชี้ ตั๋วเฮาคือแหล่งแห่งก๋านทำดี และก็ทำชั่ว ดีชั่วอยู่ตี้ตั๋วเฮาทำ สูงต่ำอยู่ตี้เฮาทำตั๋ว เพราะฉะนั้นรายก๋านเสียงธรรมก่อนหลับต๋าประจ๋ำเมื่อค่ำยามคืนของวันพุธนี้ ก็มาเถิงช่วงสุดท้าย ก่อนนำรายก๋านจากท่านไปก็ขอบอกเอิ้นเจริญปอน ประชาสัมพันธ์ข่าวสารงานบุญ ว่าวันตี้ 17 18 ตี้จะเถิงนี้เดือนมีนา วัดห้วยเกี๋ยง ตำบลแม่วิน อำเภอแม่วาง เปิ้นจะมีก๋านทำบุญปอยหลวง ศรัทธาสาธุชนท่านใดได้เกยร่วมเป๋นเจ้าภาพสร้างพระพุทธรูป หรือถวายของต่างๆ ณ วัดห้วยเกี๋ยง ตำบลแม่วิน อำเภอแม่วาง วัดนี้ทางเจ้าอาวาสเปิ้นแจ้งมาว่า เจิญร่วมทำบุญอบรมสมโภช อบรมสมโภช อันพุทธรูป สารูปเจ้าปิมปาองค์เก่าองค์ใหม่องค์ใหญ่องค์น้อย ตี้ตั้งไว้ตี้วัดห้วยเกี๋ยง ซึ่งคณะโยมแม่จันทร์สุดา ขันติธารางกูร เป๋นต้นเป๋นประธานนำไปถวาย และก็โต๊ะหมู่แถมชุดนึ่ง โยมป้อตังบ้านปู๊นน่ะ อำเภอสันทราย ตลาดรวมโชค เปิ้นก็หายไปเมิน ก็คงจะสุขสบายกั๋นทั่วหน้า ขาดก๋านติดต่อไป แจ้งหื้อท่านทราบว่าถ้าได้ยินได้ฟังรายก๋านนี้ก็น้อมเอิ้นเจริญปอนเน่อ วัดห้วยเกี๋ยงเปิ้นต้องก๋านน้ำ 1,000 ขวด ตลอดจ๋นอุปกรณ์ในก๋านกวนข้าวติ๊บ ข้าวสาร น้ำเผิ้ง น้ำอ้อย น้ำต๋าล งาขาว งาดำเนาะ ตี้จะไปเอากวนข้าวติ๊บ จะถวายเป๋นข้าวมัทุปายาต คืนวันตี้ 17 เดือนวันตี้ 17 มีนาเน่อ วันตี้ 18 เมื่อเจ๊าก็เปิดต๋า ไขต๋าพระเจ้าเนาะ ตี้วัดห้วยเกี๋ยง อาตมาภาพก็จะได้ขึ้นไปร่วมเป๋น ร่วมกิจกรรมดังกล่าวโตยทั้งสองวัน 17 วันค่ำเนาะ 18 ก็เมื่อค่ำยามแลงก็คงจะเดินทางปิ๊ก อันนี้ก็แจ้งหื้อบรรดาญาติโยมได้ร่วมบุญกั๋นเน่อ น้ำ 1,000 ขวดเน่อ บ่ใจ้ 1,000 แพ็คนะ แล้วก็วัดจ๊างก๊ำก็ประชาสัมพันธ์ตวยเน่อ วันตี้ 13 เมษา จะได้จัดก๋องผ้าป่า 650 ก๋องบุญ 650 ก๋องบุญ ก๋องบุญละ 200 บาท เพื่อจัดซื้อโรงเย็น เป๋นส่วนนึ่ง 100 ตี้นึ่ง 100 ตี้สองก็จัดปรับปรุงรถ เพื่อจะได้เอาใส่สรีระร่างศพ พร้อมทั้งโรงเย็น เมื่อมีผู้ถึงแก่กรรมหรือผู้วายชนม์เกิดขึ้น เพื่อเป๋นก๋านจ้วยกั๋นประหยัดรายจ่ายในก๋านจัดศพสรีระร่างสังขารผู้วายชนม์ ปัจจุบันวันนี้เฮาจะหันว่าก๋านใจ๊จ่ายต้องใจ๊ทุนทรัพย์สูง ถ้าหากว่าเฮาบ่ต้องใจ๊ปราสาท ซึ่งเป๋นประเพณีดั้งเดิม เฮาก็บ่ได้ละ เฮาก็เปลี่ยนก๋านใจ๊ เพราะว่าทุกตี้นะ โดยมากก็จะมีเมรุเป๋นตี้บ้านหลังสุดท้าย หลังเป๋นล้าน 2 ล้าน บางตี้ใหญ่ก็มี เต๋าเดียวก็มี สองเต๋าก็ดี เพราะฉะนั้นจึงหันว่าอาตมาภาพก็มีรถอยู่สองคัน รถใจ๊งานภายในวัด สภาพก็ค่ำคร่าเต็มทีเนาะ ก็ถือว่าจะได้เอามาปรับเป๋นรถใส่สรีระร่างสังขารผู้วายชนม์ จะทำมีก๋านออกก๋านเชื่อมเหล็ก เป๋นปราสาทกระด้าง เปิ้นฮ้องว่าปราสาทหลังเปียง เพื่อใจ๊เป๋นสาธารณประโยชน์ ทั้งนี้ทั้งนั้นจึงบอกเอิ้นเจริญปอน ท่านเศรษฐีใจ๋บุญ นายทุนใจ๋ดี ผู้มากบารมี เป๋นก๋านสะเดาะเคราะห์ เลาะนาม อัปมงคล เสนียดจัญไร ตี้จักมาป้องลัคนาจาต๋าของหมู่เฮาเหล่าเจ้าข้า ตี้ได้ยินได้ฟังรายก๋านนี้ ก็น้อมเอิ้นเจริญปอนกั๋นได้เน่อ ตี้ธนาคาร ตี้เบอร์โทรศัพท์ 061 547 6539 061 547 6539 ช่วงตี้บรรยายธรรมอยู่ก็บ่ได้ฮับโทรศัพท์ของท่านตี้โทรกั๋นเข้ามาเน่อ สองเบอร์สามเบอร์ เพราะว่าช่วงอยู่ตี้ในระหว่างบรรยายธรรมนั้น ก็จะเปิดสายประมาณ 10 นาทีสุดท้าย ตี้จะเปิดสายหน้าไมค์ ตี้โทรเข้ามาก็หมายเลขโทรศัพท์ 093 840 3677 มาสองสายเนาะ โทรเข้ามาใหม่เน่อ ถ้าได้ฟังรายก๋านนี้นะ 093 840 3677 นะ อันนี้โทรเข้ามาตะกี้สองรอบ บ่ได้ฮับก็ต้องสุมาอภัยตวยเน่อ เพราะฉะนั้นท่านตี้ฟังอยู่ตางบ้าน คลื่น 104 ก็ดี อย่าอยู่จุดไหนม่องใด ละปูน เจียงใหม่ หางดง วันพูกนี้จะเดินทางไปอำเภอสะเมิง แล้วก็วันตี้ 10 ก็จะเดินทางไปบ้านช่างคำน้อยเนาะ โยมแม่เปิ้นจะถวายน้ำ แล้วก็จะไปแว่หาญแก้วงัวลายเนาะ หาญแก้วหางดงนะ อันนี้ก็แม่ อันหยังก็ รักษาอินตา เปิ้นก็แซวมาว่า โอ้ จะมาแต๊ว่า ว่าอั้น หลายเตื้อละเก้ออี้เนาะ จะไปแน่ วันตี้ช่วงเจ๊าก็จะไปส่งหนังสือสำนักงานเจ้าคณะจังหวัดเหียก่อน วันตี้ 10 นั่นนะ เสร็จแล้วก็จะเดินทางไปบ้านช่างคำน้อย คงจะไปฉันเพลตี้หั้น โยมแม่เปิ้นจะถวายสมทบทุนจะซื้อโรงเย็นเนาะ เจริญปอน แม่อนง ไหว้สาเจ้า แม่อนงทาคำเลิศเนาะ ถาเจ้า ถา ฮะ ถากะ ถาเจ้า นึกว่าทาคำเลิศ เจ้า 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 ฟังชัดเจนเนาะ อ้าว จะโอนสตางค์ไปสะเดาะเคราะห์โรงเรียน เจ้า ก๋องบุญ เจ้า 200 บาทเจ้า เจ้า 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 เพราะว่าโยมจะสะเดาะเคราะห์ โยมเกิดปีเถาะ แล้วก็ให้สะเดาะเคราะห์เลาะนามอย่างนั้น ถ้าหาว่านะเจ้า ให้ได้อยู่ดีมีสุข 120 ไปตังหน้าเนาะ เจ้า แล้ววันพูกนะ โยมจะโอนไปเถอะ แล้วทีนี้โยมจะบ่โทรแล้วเนาะ เจ้า มันตึงเข้ามาแม่ โยมแจ้งหื้อท่านทราบวันนี้เลย เจ้า โยมจะโอนไปหื้อ 200 เจ้า เจ้า โยมแม่อนง ถาคำเลิศเนาะ ถาคำเลิศเจ้า ถาคำเลิศเนาะ เจ้า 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 โมทนาแม่อนงเน่อ เจ้า เจ้า เจริญพร สุขสบายไปตังหน้าเน่อ เจ้า เจ้า สาธุ เจ้า สาธุ หนองช้างคืน สายตี้หนึ่งเนาะ แม่ยายพรร้องวัวแดง ยายพรร้องวัวแดง นึกว่าหลับไปเลย หายไป 2 วัน 3 วันได้ ออกก้า วิทยุตั๋วมันบ่ดีแล้วก้า ลุก้า เปิ้นออกโอโตแล้วเป๋นชั่วโมงป๋ายวะเนี่ย ฮู้จักกับตุ๊ลุงยองกั๋น คนอู้นี่จื้อว่าใดเนี่ย เออ ยังแควนน้อยหั้นก่อ ใจ๋จุ่มน้อย บ่ฮู้จักกั๋นเนี่ย โอ้ ใจ๋หายเฮ้ย โอ้ ไปแน่ ไปแน่ เดี๋ยวก่อน จะเอาต๋ำมะนูนไปหื้อเน่อ โอ้ อันนี้เปิ้นต๋ำลำแล้วบ่ลำ ตึงบ่อวดเหรอ ได้กิ๋นแล้วติดใจ๋เน่อ โอ้ แน่ก่ะ อ้าว โมทนาเน่อ มีสายเข้ามาเนาะ สุขสบายเน่อ เจริญพร มีน้องนากาแฟ จะใด 17 จ้ะ ตางบ้านก็มีงานก่ะ จะไปลำปางอะเจ้า งานนั้นยกฉัตรนะกะ ยกฉัตรตี้บ้านนะเจ้า เจดีย์ก็อย่างน่ะ กับพระธาตุอะเจ้า น่ะ เจดีย์กับพระธาตุก็อันเดียวกั๋นนะกะ เจ้า พอดีมีอยู่ คนตี้บ้านจะไปอยู่กรุงเทพฯ เปิ้นถวายฉัตรอะเจ้า ก็เลยได้ยกไว้ ยังแควนน้อยเนาะ ยกฉัตรก่อน ปี๋หน้าปอยเนาะ เจ้า จริงๆ ก็อยากไปเอาแม่วางเหมือนกั๋นนะเจ้า เคยถวายพระพุทธเจ้าตั๋วนั้นน่ะ เตี๋ย พระประธานตั๋วนี้ ก็จะได้เป๋น ขอหื้อไปเป๋นเก๊านะ ห้อมไป เฮาเป๋นประธานนี่เป๋นไงเนาะ เจ้า เดี๋ยวไว้โอกาสหน้ากั๋นไป เจ้า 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 โมทนา โมทนา เจ้า หื้อเฮาเป๋นเก๊านี่เฮาบ่เอาแน่ เฮาเป๋นประธานนี่เป๋นก่ะ เอาละ ญาติโยมสาธุชนคนดีทุกคนทุกท่านได้ยินได้ฟังรายการเสียงธรรมก่อนหลับต๋า มาเถิงช่วงสุดท้ายเนาะ บุญกุศลตี้เฮาได้ร่วมกั๋นมาตั้งแต่ต้นจ๋นสุดท้าย ก่อนจะหลับจะนอน เข้าสู่นิทรา จะได้นำปาญาติโยมกราบพระไหว้พระแถมกำนึ่ง โดยก๋านแผ่เมตต๋าว่า ก่อนท่านนอนภาวนาสาธุพระ ว่านะมะพะทะอย่าเฉไฉ เป๋นหัวใจ๋นะโมเตโชชัย ป้องกันภัยยามหลับไม่อับจน เมื่อล้างหน้าอย่าล้างเปล่าเอาสิริ เสกพุทธสังมิก่อนสามหน ตำราว่าเป๋นมหาชัยมงคล ทิพมนต์คุ้มกันอันตราย จะจากเรือนครรภ์ไกลไกลที่อยู่ เถิงประตูยืนหยุดจุดที่หมาย ภาวนาสุขโตโพธิญาณ แล้วผันผายได้พิพัฒน์สวัสดี อิจจภะกะสะปะทะมัง เป๋นมนต์ขลังเป่าปัดกำจัดผี ทั้งปีศาจภูตพายร้ายการี เสกเจ็ดทีขับไล่ไม่แผ้วพาน พุทธสังมังคลังโลเก อย่าเฉไฉนี้คาถามหาศาล ช่วยเป๋นมงคลคุ้มกันอันธพาล เถิงลุกรานได้ดีหนีกระจาย เสกทุกคราสวมสร้อยห้อยพระเครื่อง เดชกระเดื่องเรียกมงคลสามสาย ช่วยป้องปัดพยันอันตราย ทั้งหญิงชายเมตตาปราณีเอย รัตนัตตยานุภาเวนะ รัตนัตตยเตจะสา พุทโธบังซ้าย ธัมโมบังขวา สังโฆบังกายา อะระหังบังเกสา อะระหังพุทโธ นะโมพุทธายะ อายุวัณโณสุขัง พลัง ขอเจริญพร